저는 그날 남편과 함께 평창의 캠핑장으로 향하였답니다. 아이들이 다 제 삶에서 독립해 떠나고 나니 우리 부부에게 남은 건 텅 빈 집과 오랜 침묵뿐이었지요. 남편은 늘 바쁘다는 핑계로 저녁 식탁에서도 휴대폰만 만지작거렸고 저는 대꾸할 힘조차 없이 고개를 숙인 채 국구름만 바라보곤 했답니다. 그런 우리에게 누군가가 캠핑을 추천했지요. 자연 속에 들어가면 부부 사이가 더 가까워진다지 않소. 하는 지인의 말에 솔깃하여 남편은 모처럼 마음을 내어 예약을 하였답니다. 우리가 묵게 된 곳은 흔한 천막이 아니고 별도 방과 작은 화장실이 딸린 캠핑하우스라 불리는 시설이었지요. 나무로 짜 맞춘 사각형의 작은 집 같았는데 안에 들어서니 은은한 조명과 작은 침대, 그리고 좁지만 아늑한 공간이 제 마음을 살짝 설레게 만들었습니다. 이런 곳에 오니 젊어진 기분이 드는 게 아니겠어요. 하며 웃음을 지어보았답니다. 그러나 기대는 오래가지 않았습니다. 남편은 도착하자마자 맥주 몇 캔을 벌컥벌컥 들이켰고 곧 얼굴이 벌개져 텐트 쪽으로 몸을 누이고는 술에 취해 골아떨어지고 말았답니다. 저는 혼자 남겨진 채 창문을 닫으며 한숨을 내쉬었지요. 또 혼자야. 낯선 밤 공기가 제 뺨을 스치며 들어왔습니다. 숲속에서는 풀벌레 소리가 끊임없이 이어졌고 멀리 개구리 울음소리가 합창처럼 배경을 채웠습니다. 저는 침대에 몸을 눕혔지만 마음은 쉽게 잠들지 않았습니다. 곁에 있어야 할 사람은 취한 몸으로 깊은 잠에 빠져 있었고 저는 깨어있는 제 심장 소리에 귀 기울여야 했습니다. 50을 훌쩍 넘긴 지금 왜 이렇게 외로운 것일까요? 한때는 그와 손만 스쳐도 설레었던 적이 있지 않았습니까? 아이들이 어린 시절 작은 방에서 함께 등을 맞대고 자던 밤에도 마음은 늘 뜨거웠었지요. 그런데 지금은 손끝마저 차갑게 식어버린 듯 했답니다. 창문 너머로 별빛이 흘러들어왔습니다. 수천의 별들이 하늘을 뒤덮고 마치 제게 말을 거는 듯 반짝였지요. 저는 무심코 창가에 앉아 어린 시절 할머니 댁마당에서 별을 세던 기억을 떠올렸습니다. 그때는 세상에 두려운 것도 허무한 것도 없었는데 지금은 왜 이렇게 쓸쓸하기만 한지. 잠시 그렇게 앉아 있는데 자정 무렵 낯선 소리가 들려왔습니다. 기타 줄을 퉁기는 소리였지요. 처음엔 시끄럽다고 여겼습니다. 하지만 곧낮게 울리는 선율과 허스키한 목소리가 제 귓속으로 파고 들어왔습니다. 별 하나의 추억을 담고 별 하나의 사랑을 담고 어느 오래된 가요의 구절이었지요. 그 소리에 제 마음이 움찔하였답니다. 남편은 단 한 번도 제게 노래를 불러준 적 없었습니다. 오히려 제가 옛날 노래를 흥얼거리면 시끄럽다며 볼륨을 줄이던 사람이었지요. 그런데 이 낯선 목소리는 밤 공기와 함께 어깨를 감싸 안듯 따뜻하게 들려왔습니다. 저는 본능적으로 창문을 열고 고개를 내밀었습니다. 옆 사이트에 중년의 남자가 기타를 안고 앉아 있었답니다. 모닥불이 가느다란 불꽃을 피워 올렸고 그의 얼굴은 그림자 속에서 은은하게 빛났습니다. 저와 눈이 마주치자 그는 연주를 멈추고 웃으며 이렇게 말했지요. 시끄럽게 했으면 미안합니다. 저는 순간적으로 웃으며 고개를 저었습니다. 아니에요. 오히려 듣기 좋았어요. 그는 잠시 저를 바라보다가 낮게 웃으며 말했습니다. 그럼 가까이 와서 들어도 되는 거 아니겠어요? 그 한마디가 제 심장을 세차게 두드렸습니다. 가야 하나, 가지 말아야 하나. 저는 잠시 망설였습니다. 남편은 여전히 꿈속이었고 저는 이렇게 홀로 깨어 있었습니다. 결국 저는 맥주 한 캔을 손에 들고 조심스레 발걸음을 옮겼습니다. 풀잎이 발목을 스치며 사각사각 소리를 냈습니다. 마치 저를 부추기는 듯 들렸지요. 옆 사이트에 도착했을 때 그는 기타를 내려놓고 자리를 내어주었습니다. 앉으세요. 술도 있으니 한 잔 나눕시다. 저는 맥주를 건네며 앉았습니다. 불빛이 그의 얼굴을 비추자 그가 저와 비슷한 나이임을 알 수 있었습니다. 주름이 져 있었지만 눈빛은 맑고 깊었습니다. 마치 오래된 샘물 같은 눈빛이었지요. 혼자 오신 거예요? 제가 먼저 물었습니다. 네. 은퇴하고 나니 집에만 있기가 답답해서 이렇게 혼자 캠핑 다니는 게 습관이 되었답니다. 그는 잔잔하게 대답했습니다. 그 목소리가
낮고 깊게 울려 제 가슴속까지 스며드는 듯했지요. 저는 마치 홀린 듯 제 이야기도 꺼내고 말았습니다. 저는 남편과 왔는데 저 사람은 저기서 벌써 잠들었답니다. 그의 눈썹이 살짝 움직이더니 기타 줄을 툭 하고 튕기며 말을 이어갔습니다. 혼자 깨어있는 밤은 길고 쓸쓸하지요. 그래도 이렇게 별빛이 있으니 다행이 아니겠습니까? 그 말에 저는 이유 모를 울컥함이 치밀어 올라와 억지로 웃어 보이고 말았습니다. 오랜만에 누군가 제 마음을 알아준다는 감각이었지요. 그날 우리는 맥주를 나누며 많은 이야기를 했습니다. 그가 걸어온 길, 제가 살아온 세월, 남편과의 거리감까지 평소에는 절대 꺼내지 못했을 이야기들이 술기운을 빌려 술술 흘러나왔습니다. 그는 제 말 하나하나를 고개 끄덕이며 들어주었고 그 눈빛 속에서 묘하게 따뜻한 기운이 전해졌습니다. 오늘만은 그냥 별빛만 바라보자고 해요. 이름도 묻지 말고. 제가 그렇게 말하자 그는 천천히 고개를 끄덕이며 미소를 지었습니다. 좋습니다. 별빛만, 그리고 당신 웃음만 기억하죠. 그 순간 제 심장은 마치 젊은 시절로 돌아간 듯 뛰기 시작했습니다. 그의 눈빛이 내 안 깊숙한 곳을 들여다보는 듯했고 제 손끝은 저도 모르게 벌벌 떨렸습니다. 그의 손이 우연히 제 손등을 스쳤을 때 온몸에 솜털이 곤두서는 느낌이 들었습니다. 살결 위로 전류가 흐르듯 작은 스침이 이렇게 강렬할 수 있다는 사실에 저는 숨을 고르지 못했습니다. 안 돼. 이러면 안 되지 않겠어요. 그런데 왜 나는 이 순간을 놓치고 싶지 않은 걸까요? 그의 목소리가 다시 낮게 흘렀습니다. 밤 공기가 차가워졌습니다. 안으로 들어가 따뜻한 불빛 아래에서 이야기 나눌까요? 저는 순간적으로 뒤를 돌아보았습니다. 남편의 텐트는 여전히 고요했습니다. 제 안에서는 갈등이 소용돌이쳤습니다. 그러나 제 발끝은 이미 그를 향해 움직이고 있었습니다. 그의 말이 끝나자 저는 잠깐 뒤돌아 제 자리를 확인했답니다. 남편의 텐트는 바람결에 살짝 흔들릴 뿐 여전히 조용했지요. 마음 한구석이 쿡 하고 찔렸지만 제 발끝은 이미 망설임을 이기고 있었답니다. 우리는 모닥불의 마지막 불씨를 살짝 긋고 그의 캠핑하우스로 향하였지요. 발 아래 자갈이 달각거리며 작은 소리를 냈고 그 소리가 제 심장 고동과 묘하게 맞아떨어졌답니다. 안 된다, 돌아가자 하는 생각과 조금만, 아주 조금만 더 하는 마음이 서로 씨름을 벌였지요. 결국 문턱 앞에서 저는 숨을 고르고 말았답니다. 문이 열렸을 때 안은 은은한 조명과 나무 향으로 가득했답니다. 벽에 걸린 작은 등불 하나가 방 전체를 부드럽게 덮고 있었고 테이블 위에는 머그컵 둘, 반쯤 접힌 노트, 그 옆에 놓인 기타 피크 하나가 반짝였지요. 저는 발끝으로 방바닥을 조심스레 더듬어 의자에 내려앉았고 그는 조리대 옆에서 전기포트에 물을 올렸답니다. 물이 가열되는 소리가 밤의 정적을 촘촘히 채웠지요. 차를 드릴까요? 아니면 맥주를 더 하시겠습니까? 그가 낮게 묻자 저는 한숨 길게 내쉬며 웃었답니다. 차가 좋겠어요. 오늘은 바람이 유난히 속을 차게 하였답니다. 그는 생강 티백 하나를 건져 머그컵에 담았지요. 뜨거운 물을 부으니 부옇게 김이 올라 제 얼굴을 포근히 감싸 안는 듯했답니다. 김 너머로 보이는 그 옆얼굴은 어딘가 단단하면서도 쓸쓸해 보였지요. 저는 컵을 두 손으로 감싸 쥐고 마치 난로불 곁에 앉은 것처럼 어깨를 움츠렸다가 펴고 말았답니다. 아까 노래 제 또래가 좋아하던 곡이었지요. 제가 그렇게 말을 꺼내자 그는 천천히 고개를 끄덕였습니다. 젊은 날에는 쉽게 흘려보냈던 가사였는데 나이를 먹고 나니 한 줄 한 줄이 가슴을 톡톡 건드리더군요. 그 말이 제 심장에도 툭 하고 와 닿았답니다. 저는 뜨거운 차 한 모금을 입에 머금었다가 삼켰지요. 혀끝이 데일 듯 뜨거웠지만 그 뜨거움이 이상하게도 저를 안심시키는 느낌이었답니다. 한동안 우리는 말없이 찻김을 바라보다가 그가 조용히 기타를 들어 올렸습니다. 손등에 난 굵은 힘줄이 문득 눈에 들어와 저는 고개를 돌리고 말았지요. 그 순간 제 귀에 닿은 건 부드러운 현의 떨림이었답니다. 낮게 깔린 코드 위로 간단한 선율이 흘렀고 저는 호흡을 숨죽이며 귀를 기울였지요. 손을 한번 얹어보시겠습니까? 그가 제 쪽으로 기타를 내밀며 말하였답니다. 예전에 피아노를 잠깐 배웠을 뿐인데요.
피아노를 하셨다면 손끝으로 박자를 아는 분이십니다. 저는 조심스레 현 위에 손을 얹었답니다. 거기에 그의 손이 겹치자 제 손등을 타고 미세한 전류가 훅 하고 지나갔지요. 손바닥이 닿는 순간 솜털이 바짝 서는 느낌이 목덜미까지 번져 올라왔답니다. 저는 숨을 들이쉬며 시선을 떨어뜨렸지요. 밤바람이 열린 환기구를 지나 등불의 불꽃을 아주 미세하게 흔들었습니다. 불의 그림자가 우리 손 위에 물결처럼 출렁였답니다. 오늘은 이름도 묻지 말고 내일도 약속하지 맙시다. 그가 말했지요. 목소리는 다정했으나 어딘가 단호하였답니다. 그렇게 해요. 오늘은 별빛하고 이 방의 온도만 기억합시다. 저도 모르게 그런 말이 튀어나왔고 그 순간 가슴 안쪽이 뜨겁게 달아오르는 것을 느꼈답니다. 스스로도 놀랐지요. 저는 언제부터 이렇게 솔직한 말을 잃고 살았던 걸까요? 그는 저를 오래 바라보다가 살짝 미소 지었습니다. 그러곤 기타를 내려놓고 조심스럽게 머그컵을 제 쪽으로 더 가까이 밀어주었지요. 그의 손등과 내 손등이 다시 스치고 말았답니다. 이번에는 도망치지 않았습니다. 저는 그 스침을 그대로 받아들이며 아주 천천히 손가락을 움찔움직였지요. 안 돼, 돌아가야 한다는 생각이 또다시 올라왔지만 그 생각은 차의 김처럼 금세 사라지고 말았답니다. 남편분은 곤히 주무시겠지요. 그가 조심스럽게 묻자 저는 짧게 고개를 끄덕였답니다. 예. 그 사람은 피곤하면 세상이 뒤집혀도 잠을 자는 사람이었답니다. 제 말 끝에 자주 섞인 웃음이 묻어나왔지요. 그 웃음 속에 수십 번의 저녁과 주말과 생일과 결혼기념일이 말하지 않아도 아는 빈자리로 포개져 있었답니다. 그는 제 웃음을 오래 바라보다 아주 조용히 중얼거렸지요. 빈자리는 바람이 스며드는 자리이기도 합니다. 추워지기도 하고 환해지기도 하지요. 그 말에 저는 눈을 들어 그를 보았답니다. 바람이 스며들어 환해진다는 말. 그 말은 아까부터 이 밤이 저에게 하고 있던 말과 같았지요. 저는 무의식 중에 손을 올려 목선을 한번 쓸어내렸습니다. 손끝이 스스로의 맥박을 스치자 그 고동이 기분 나쁠 만큼 솔직하게 느껴졌답니다. 저는 잠시 창밖을 보았지요. 숲은 검고 별은 밝았답니다. 세상이 아주 간단해진 것처럼 보였지요. 그가 내 앞에 서서 어깨에 걸쳤던 담요를 슬쩍 제 무릎 위로 내려놓았답니다. 담요는 모닥불 냄새와 그 사람의 옷깃향을 희미하게 품고 있었지요. 저는 담요 끝을 꼭 쥐고 말했다가 아무 말도 하지 못하고 입술만 떨었답니다. 그가 아무 말 없이 의자에 허리를 기대자 의자 다리가 바닥을 스치며 내는 낮은 마찰음이 방안을 채웠지요. 추우면 말씀하세요. 예. 그런데 지금은 추운지 뜨거운지 잘 모르겠답니다. 그 말이 끝나자 짧은 침묵이 스쳤습니다. 그가 의자에서 일어나 한 걸음 제 앞으로 다가섰지요. 저는 의자 등받이를 움켜쥔 채 도망치지 않고 그를 마주 보았습니다. 그의 눈동자에 작은 등불이 2개나 박혀 반짝였고 그 반짝임이 제 눈에도 옮겨붙는 듯 했답니다. 그는 아주 느리게 정말 조심스럽게 손을 들어 올렸습니다. 그리고 제 귓불 아래 목덜미의 초입에 털을 타고 내려오는 아주 가벼운 손끝을 놓았답니다. 그 순간 제 숨이 불시에 얕아지며 헛기침처럼 흔들렸지요. 살결을 스치는 손길이 이렇게 크나큰 파문을 만들 줄은 잊고 살았답니다. 저는 눈을 감고 천천히 고개를 기울였지요. 되지 않겠지요. 입술이 저절로 그렇게 중얼거렸습니다. 그런데 그 말 끝에 그렇지만 하는 미완의 문장이 따라붙고 말았답니다. 그가 한 뼘 물러섰다가 다시 한 뼘 다가왔지요. 우리는 서로의 숨결을 확인할 수 있을 만큼 가까워졌습니다. 제가 혹여 도리지를 하면 닿지 않도록 그 거리는 한 올의 여지를 남기고 있었지요. 그는 묻지 않았습니다. 묵묵히 기다렸지요. 그 기다림이 제게는 허락을 구하는 가장 단정한 예의처럼 느껴졌답니다. 저는 결국 먼저 움직였지요. 천천히, 정말 천천히 고개를 들어 그의 입술을 보았답니다. 불빛이 흔들리며 입술선을 부드럽게 문질렀고 제 입술은 스스로 약간 벌어져 말없이 떨렸지요. 저는 담요를 조금 더 끌어당겨 심장을 가리고 그 위로 숨을 깊게 하나 얹었습니다. 그리고 아주 가볍게 입맞춤을 하고 말았답니다. 첫 다음은 깃털 같았지요.
닿은 것도 아닌 듯 스쳐 지나갔고 그 스침이 어째서인지 가슴골을 타고 아래로 도루루 굴러 내려가는 것만 같았답니다. 둘째 다음은 조금 더 길었습니다. 따뜻한 호흡이 제 위십술을 덮고 아래 입술을 스쳤지요. 셋째 다음에서야 저는 완전히 눈을 감고 말았답니다. 그때 옷감 스치는 소리가 아주 조용히 들렸고 제 손가락은 등받이에서 담요 끝으로 조금씩 이동하였지요. 저는 담요를 탈탈 털지 않고 그 끝을 가만히 쥔 채 입술의 무게에만 몰두했답니다. 괜찮겠습니까? 그가 아주 낮은 목소리로 물었지요. 저는 대답 대신 입술을 다시 맞대는 일로 답하고 말았답니다. 말로는 안 된다고 해야 맞겠지만 그 순간에 저는 말을 잃고 있었지요. 오래 굳어있던 돌무늬 소리 없이 밀려 열리는 느낌이었답니다. 고요하고 그러나 멈출 수 없는 움직임이었지요. 그의 손은 끝내 무례하지 않았습니다. 어깨에 얹힌 손바닥이 무게를 조금씩 바꾸며 제 뒷목의 긴장을 천천히 풀어주었지요. 저는 그 손의 무게에 맞춰 호흡을 느리게 바꾸었습니다. 지금 이 순간은 누구의 것도 아니고 내 것이라 스스로에게 속삭였지요. 그 말은 죄책감 위에 얹는 작은 담요 같았답니다. 완전히 덮을 수는 없어도 벌벌 떨던 제 마음을 한 뼘 가려주었지요. 입맞춤이 깊어질수록 등불의 그림자가 벽에서 춤을 추었답니다. 바깥 숲에서 바람이 한번 강하게 몰아치며 환기구 뚜껑을 딱 하고 울렸고 그 소리에 저는 잠시 몸을 움찔했지요. 그는 머리를 아주 미세하게 저며 괜찮다는 듯 짧은 웃음을 흘렸답니다. 저는 그 웃음이 좋았지요. 천박하지 않고 무책임하지 않은 웃음이었답니다. 우리는 지금 같은 꿈을 보고 있구나 하는 이해의 웃음이었지요. 이러다 들키면 어쩌자고요. 제가 숨을 고르며 낮게 속삭였답니다. 그는 잠깐 눈을 감았다 뜨고 천천히 고개를 흔들며 말했지요. 오늘 밤은 길고 세상은 넓습니다. 우리는 그 사이에서 아주 작은 점일 뿐이지요. 그 대답이 정답이라는 뜻은 아니었지만 저는 그 말에 기묘하게 안심하고 말았습니다. 오늘의 저는 잘잘못을 따지는 법 대신 살아있는 감각 앞에 서고 싶었지요. 오래 억눌렀던 마음이 그 말 한 줄을 빌려 제 편이 되어 주었답니다. 저는 한 번 더 그의 입술로 갔지요. 이번에는 아주 잠깐 숨을 섞어 보았답니다. 입술의 온기, 말끝의 떨림, 턱선의 매끈한 각도 같은 것들이 제 귀와 볼을 지나 목선 아래로 스르르 흘러들었지요. 그는 손을 내려 제 손등 위에 가만히 얹었답니다. 손바닥에 열이 천천히 퍼져 올라오자 저는 담요 아래에서 손가락 하나를 조심스레 펴보였지요. 그 손가락 하나가 그의 손바닥에 살짝 걸리자 두 사람의 호흡이 동시에 한 박자 길어졌답니다. 옷 스치는 소리가 조금 커졌고 의자의 마찰음이 낮게 긁히는 듯 귀에 남았지요. 저는 눈을 뜨지 않았습니다. 눈을 감은 채 소리와 온도만으로 이 방을 읽고 싶었지요. 그러면 죄책감의 얼굴을 덜 또렷하게 볼 수 있으니까요. 얼마 후 그는 등불에 발길을 한 칸 낮추었답니다. 방 안의 빛이 한 톤 더 부드러워졌지요. 우리는 말 대신 이마를 살짝 맞댄 채 호흡으로만 대화를 이어갔습니다. 그 호흡 사이사이에 저는 제 가슴 안쪽에 있던 딱딱한 덩어리가 조금씩 부서져 모래처럼 흩어지는 걸 느꼈답니다. 모래는 무겁지 않지요. 손을 펴면 슬며시 빠져나가고 발로 밟아도 바로 모양을 바꾸는 것이 모래랍니다. 저는 모래처럼 변한 마음을 두 손으로 살며시 떠서 가슴께에 얹어보았지요. 그 따스함이 제 등을 부드럽게 밀어주었습니다. 돌아갈까요? 제가 아주 작은 목소리로 물었답니다. 질문인 듯하면서도 사실은 그에게 남겨진 마지막 배려였지요. 그는 고개를 옆으로 아주 조금 기울였습니다. 그리고 제 어깨선을 따라 내려오는 부드러운 손길로 대답을 대신하였지요. 지금은 돌아가지 말자는 뜻이었답니다. 저는 그 손길의 뜻을 읽고 가만히 눈을 감았지요. 마음속의 시랫바늘이 한 칸, 또 한 칸 뒤로 물러나는 소리가 들리는 듯했답니다. 그 밤은 아주 길었고 또 짧았답니다. 우리는 오래도록 입술과 이마와 손등으로 서로의 존재를 확인하였지요. 노골적인 말을 한마디도 하지 않았는데도 방 안의 공기는 어느새 짙어지고 말았답니다. 담요의 가장자리가 바닥을 쓸어 사락사락 소리를 냈고 환기구를 통과한 바람이 작은 등불을 한 번, 두 번 흔들었지요. 그 흔들림이 우리의 망설임 같았답니다.
하지만 흔들릴수록 불꽃은 더 단단한 중심을 찾아 작게 모여들고 말았지요. 그는 문득 노트를 펼쳐 무언가를 한 줄 적어 내려갔답니다. 저는 호기심에 고개를 기울였지요. 뭐라고 쓰셨답니까? 그가 펜을 멈추고 노트를 덮으며 웃었습니다. 노래 가사입니다. 오늘 밤의 온도에 맞춰 새로 쓴 한 줄이지요. 들려주시지요. 아직은 당신의 숨결이 마르지 않아서요. 그 답이 어찌나 엉뚱하면서도 다정하던지 저는 웃음을 터뜨리고 말았답니다. 웃음이 나오자 마음에 남아있던 두려움의 타래가 조금 더 풀려나갔지요. 그가 다시 제게로 돌아와 이 말을 한 번 더 맞댔을 때 저는 내내 잡고 있던 담요 끝을 도리 없이 놓아버리고 말았답니다. 그 끝이 바닥으로 툭 떨어지는 소리가 아주 선명했지요. 그 선명함이 저에게는 선명한 합의처럼 들렸답니다. 누구의 강요도 아닌 누구의 변명도 아닌 오롯이 내 마음의 선택 말입니다. 저는 그 선택을 그와 함께 나누었답니다. 한참이 지나 등불의 빛이 더 누그러졌을 때 우리는 동시에 눈을 떴지요. 그는 제 볼선을 따라 엄지손가락으로 한번 아주 짧게 그려보았습니다. 그 동선이 불길이 지나간 자국처럼 따뜻하게 남았지요. 저는 그 따뜻함을 기억하기 위해 깊게 숨을 들이마시고 아주 천천히 내보내었습니다. 숨이 나갈 때 어쩐지 연기처럼 미련도 함께 나가는 듯 했답니다. 다 나가지는 않았겠지요. 그래도 절반쯤은 나갔을 겁니다. 그 절반이면 오늘 밤을 건너기에 충분하였답니다. 바깥 숲은 여전히 검고 별은 여전히 밝았습니다. 시간이 흘렀다는 증거라곤 모닥불 냄새가 조금 옅어졌다는 것과 찻잔의 온도가 처음보다 한 톤 낮아졌다는 것뿐이었지요. 우리는 말없이 찻잔을 들어 올려 마지막 한 모금을 나누었습니다. 그 한 모금이 마치 서명 같았답니다. 오늘 밤의 페이지 아래 서로가 서로의 이름 대신 남긴 조용한 사인 말입니다. 문득 저는 돌아가야 한다는 생각을 했지요. 이제 그만 돌아가야 하겠구나. 그 말은 슬프지 않고 그저 당연하였답니다. 저는 담요를 정리하고 의자 등을 가볍게 밀어 제자리로 돌려놓았지요. 그는 문가에 서서 살짝 젖은 눈빛으로 저를 배웅할 채비를 하였답니다. 배웅이라기보다 침묵의 인사였지요. 고맙습니다. 제가 아주 조용히 말하였답니다. 그는 고개를 숙여 같은 말을 돌려주었지요. 고맙습니다. 문을 열자 바깥 공기가 한결 차가워져 있었습니다. 저는 어깨를 한번 웅크리고 천천히 발을 내디뎠지요. 자갈의 달각임, 풀잎의 사각임, 멀리서 들려오는 물소리가 밤의 체온을 다시 밖으로 데려다 주고 있었습니다. 저는 몇 걸음 가다 멈춰 서서 한 번 더 뒤를 돌아보았지요. 그의 등이 등불의 윤곽으로만 서 있었습니다. 그 윤곽이 목각 인형처럼 단단해 보이면서도 어쩐지 따뜻한 온기를 품고 있었습니다. 저는 고개를 깊이 숙여 인사하고 발걸음을 옮겼답니다. 남편의 텐트가 눈앞에 다가오자 마음이 한 차례 크게 흔들렸지요. 그러나 저는 문득 하늘을 올려다보았답니다. 하늘은 제 고민 따위 개의치 않는다는 듯 차갑고 넓게 펼쳐져 있었지요. 그 넓음이 제 마음을 부끄럽게도 그러나 기특하게도 단단하게 만들어 주었습니다. 나는 오늘 살아 있었구나. 저는 그렇게 말없이 고백하고 말았답니다. 캠핑하우스로 돌아와 문고리를 잡았을 때 비로소 손끝이 미세하게 떨리는 것을 알아차렸습니다. 그 떨림은 두려움만은 아니었지요. 설렘과 후회와 안도가 한데 엉켜 만들어내는 복합의 떨림이었답니다. 저는 문을 닫고 등짝을 기대 천천히 미끄러져 내려왔습니다. 바닥과 등이 닿는 순간 안쪽 어딘가가 깜박하고 꺼지는 듯 했지요. 그러나 곧 다시 작은 불씨가 살아났답니다. 완전히 꺼지지 않는 종류의 불, 살아있음의 불씨 말입니다. 침대에 누워 이불에 모서리를 턱 아래까지 당기자 그 옷깃 향이 아주 옅게 따라와 기억의 문을 한 번 더 두드렸습니다. 저는 그 문을 열지도 닫지도 않은 채 문 앞에 조용히 앉아 호흡만 세어보았지요. 하나, 둘, 셋 숫자를 세다 보니 제 숨은 점점 고르게 되었습니다. 고르게 된 숨 사이로 평창의 밤이 아주 천천히 제 안으로 스며들어 앉았답니다. 그리고 저는 오래 잊고 살았던 기도 같은 말을 속으로 중얼거렸지요. 내일의 나여, 오늘의 나를 탓하지 말아라.
오늘의 내가 있었기에 내일의 내가 조금 더 살아있을 테니. 그 말을 마지막으로 저는 눈꺼풀의 무게를 더 이상 이기지 못하고 잠에 떨어지고 말았답니다. 밤은 여전히 길었고 숲은 여전히 깊었습니다. 별빛은 무심했고 제 가슴 속 작은 등불은 아주 오랫동안 깜박이며 꺼지지 않았답니다. 그렇게 저는 불시에 잠에 떨어졌습니다. 눈꺼풀이 무거워 내려앉을 때 마치 낯선 이의 숨결이 아직도 귓불에 머물러 있는 듯 했답니다. 잠결에도 가슴이 서성였고 몸은 쉬이 고요해지지 않았습니다. 꿈인지 현실인지 알 수 없는 환영이 스쳐갔는데 그것은 분명히 그의 눈빛과 내 손등 위에 남은 온기였지요. 얼마나 잤을까요? 창밖이 희미하게 밝아오자 저는 번뜩 눈을 떴습니다. 심장이 괜스레 크게 뛰어 순간 무언가 들킬까 싶어 덮고 있던 이불을 목까지 끌어당기고 말았지요. 어젯밤 일이 꿈이라면 좋겠다고 간절히 빌었답니다. 하지만 제 몸은 너무나 분명하게 그 모든 순간의 여운을 기억하고 있었습니다. 손끝은 아직도 떨리고 입술은 간밤의 다음을 잊지 못해 바짝 메마른 채 남아 있었지요. 밖에서는 벌써 아이들의 웃음소리가 퍼져나오고 있었습니다. 가족 단위의 캠핑객들이 아침을 준비하는 소리였지요. 냄비 뚜껑이 달그락거리며 부딪히고 멀리서 커피를 내리는 고소한 향이 흘러왔습니다. 세상은 아무 일 없었다는 듯 평온하게 흘러가고 있었답니다. 그러나 제 가슴 안쪽은 여전히 밤의 그림자를 붙들고 있었지요. 저는 조심스레 몸을 일으켜 화장실에 들렀습니다. 세수를 하며 거울을 들여다보니 제 얼굴은 평소보다 훨씬 붉게 상기되어 있었답니다. 이 나이에 무슨 철없는 아가씨처럼 스스로를 다그치며 차가운 물을 여러 번 끼얹었습니다. 하지만 물방울이 떨어질 때마다 오히려 더 선명하게 그의 손길이 겹쳐졌지요. 머리를 닦고 방을 정리하다 문득 창밖을 내다보았습니다. 옆 사이트에는 그의 캠핑하우스 문이 굳게 닫혀 있었습니다. 사람의 인기척은 없었지요. 순간 허탈감이 몰려왔습니다. 그와 다시 마주친다면 무슨 말을 할 수 있을까요? 아니, 차라리 이렇게 흔적만 남기고 사라져버린 것이 나을지도 모른다 생각했습니다. 이름조차 모르는 사이였으니까요. 그때 작은 탁자 위에 놓여있던 기타 피크 하나가 제 눈에 들어왔습니다. 어젯밤 대화를 나누다 그가 무심코 제 앞에 내려놓았던 것이었지요. 저는 그것을 집어들며 한참을 바라보았습니다. 손끝에 닿은 차가운 플라스틱이 이상하게도 뜨겁게 느껴졌습니다. 피크 하나가 이렇게 큰 무게로 남을 줄이야. 남편이 텐트에서 일어나 기지개를 켜며 나타났습니다. 그는 아무것도 모른다는 듯 상쾌한 얼굴로 잘 잤냐고 물었지요. 저는 순간 대답을 잃고 그저 억지 웃음을 지어 보였답니다. 목소리가 떨려 들키지 않을까 두려웠습니다. 다행히 남편은 제 눈빛을 오래 들여다보지도 않고 곧바로 컵라면을 꺼내며 아침 준비를 시작했지요. 저는 조용히 그의 곁에 앉아 물이 끓기를 기다렸습니다. 수증기가 올라오며 코끝을 간지렸는데 이상하게도 그 김마저 어젯밤 캠핑하우스 안의 뜨거운 숨결을 떠올리게 했습니다. 저는 수저를 쥔 손에 힘을 주며 애써 마음을 다잡았지요. 아무 일도 없었다. 아무도 모른다. 스스로에게 그렇게 몇 번이고 속삭였습니다. 그러나 고개를 숙일 때마다 제 귓가에는 아직도 낮고 깊은 음성이 맴돌았습니다. 오늘은 이름도 묻지 맙시다. 그 한마디가 여전히 제 안에서 메아리치고 있었지요. 아침 식사가 끝나고 짐을 정리할 때까지 저는 은근슬쩍 옆 사이트를 몇 번이고 흘끗 보았습니다. 하지만 끝내 그는 나타나지 않았습니다. 마치 애초에 없었던 사람처럼 그 자리에는 단지 모닥불 재와 쓰러진 나무 의자 하나만 남아 있었지요. 캠핑장을 떠나는 차 안에서 남편은 콧노래를 부르며 라디오를 켰습니다. 길은 활짝 열려 있었고 하늘은 유난히 맑았답니다. 남편은 역시 캠핑 오길 잘했지? 하고 즐겁게 말했지만 저는 대답하지 못했습니다. 창밖으로 스쳐가는 산등성이와 강줄기를 멍하니 바라보며 제 손 안에 쥐어진 작은 피크 하나만 꼭 쥐고 있었지요. 그 순간 깨달았습니다. 이 손끝의 떨림이 당장 멈추지는 않으리라는 것을. 그 밤은 내 인생의 길 위에 지워지지 않는 표식이 되어버렸다는 것을. 캠핑장에서 돌아온 날 이후로 제 마음은 마치 덮어놓은 솥 안에서 천천히 끓어오르는 물 같았답니다.
겉으로는 아무 일 없는 듯 고요했지만 안에서는 끝없이 물결이 치고 있었지요. 남편은 언제나처럼 회사에 갔다가 늦은 저녁에야 들어왔고 저는 혼자서 텅 빈 집안을 서성이며 저녁을 준비했습니다. 싱크대 위에 늘어선 그릇들이 달그락거리는 소리가 이상하게도 그날 밤 숲속에서 들려오던 기타의 울림과 겹쳐 들렸습니다. 당신, 뭐해? 라면이라도 끓여줘. 남편은 퇴근하자마자 소파에 몸을 던졌습니다. 그의 말투는 언제나처럼 무심했고 저는 아무 대꾸도 하지 않은 채 조용히 주방으로 들어갔습니다. 손은 라면 봉지를 뜯고 있었지만 머릿속은 온통 다른 곳에 가 있었지요. 별빛만 기억하자고 했던 그의 목소리가 귓가에 계속 맴돌았답니다. 물이 끓는 소리에 정신을 차려보니 어느새 라면 스프 냄새가 집안을 가득 메우고 있었습니다. 김이 솟구치는 냄비를 바라보면서도 제 눈앞에는 여전히 그의 눈빛과 불빛 속 그림자가 떠나지 않았습니다. 라면이 익는 동안 제 손은 부지런히 움직였지만 마음은 전혀 다른 곳을 헤매고 있었지요. 남편이 라면을 후루룩 먹으며 텔레비전 소리를 크게 틀었습니다. 야구 해설자의 목소리가 집안을 가득 채웠지만 저희 귀에는 들리지 않았습니다. 그 대신 그 밤의 낮은 기타 선율만이 다시금 울리고 있었답니다. 식탁 위에 놓인 젓가락을 손에 쥘 때 저는 갑자기 손끝이 떨리는 것을 느꼈습니다. 왜 이렇게 자꾸 떨리는 걸까요? 저는 젓가락을 내려놓고 두 손을 무릎 위에 모아 움켜쥐었습니다. 하지만 심장은 여전히 젊은 날처럼 두근거리고 있었답니다. 며칠이 그렇게 흘러갔습니다. 낮에는 평소와 다름없이 집안일을 하고 남편이 없는 동안 창문을 열어 햇살을 받았습니다. 하지만 그 햇살마저 자꾸만 그 사람의 웃음과 겹쳐 보였답니다. 이상했지요. 이제 다시 볼 일 없을 텐데 왜 제 마음은 이렇게 흔들리는 것일까요? 하루는 이불을 정리하다가 그날 가져온 가방 속을 정리하게 되었답니다. 그리고 그 속에서 기타 피크 하나가 손에 잡혔습니다. 순간 제 호흡이 멎는 듯 했습니다. 작은 플라스틱 조각 하나가 어쩌면 이렇게 무거운 추억을 품을 수 있을까요? 피크를 손가락 사이에 끼워 돌리자 그날 밤 제 손등 위로 스치던 그의 손길이 그대로 되살아났습니다. 솜털이 바짝 서던 그 감각, 뜨겁게 달아오르던 숨결, 낮고 허스키한 목소리까지 모든 게 그 작은 물건 하나에서 흘러나오는 듯 했답니다. 저는 부엌 의자에 앉아 오랫동안 그 피크를 쥔 채 움직이지 못했습니다. 손끝에서 전해지는 감각이 점점 더 선명해져 가슴이 답답해지고 숨이 가빠졌습니다. 안 돼. 잊어야지. 스스로를 다그쳤지만 입술은 마른 채 떨리고 있었습니다. 밤이 오면 상황은 더 심각해졌습니다. 남편이 잠들고 난 후 저는 불을 끄고 혼자 침대에 누워 천장을 바라보았습니다. 눈을 감으면 자꾸만 그날 밤의 풍경이 되살아났습니다. 은은한 등불, 차가운 밤 공기, 그리고 입술에 닿았던 짧은 떨림. 그 모든 게 너무나 생생해서 차라리 꿈이라고 말할 수조차 없었습니다. 저는 이불을 끌어안고 몸을 웅크렸습니다. 심장이 빨라질수록 숨이 막히는 것 같았지요. 그러다 보면 문득 그의 목소리가 귓가에 닿는 듯 했습니다. 오늘은 이름도 묻지 맙시다. 그 한마디가 왜 이렇게도 마음을 흔드는지. 어쩌면 이름을 묻지 않았기 때문에 더 깊이 새겨진 걸지도 모르겠습니다. 이름이 있었다면 현실이 되어 잊히겠지만 이름조차 모르는 관계이기에 제 마음속에서 영원한 비밀로 남아버린 것이겠지요. 며칠 뒤 저는 장을 보러 시장에 나갔습니다. 평소라면 그저 필요한 것들만 챙겨 빠르게 돌아왔을 텐데 그날은 괜스레 발걸음이 느려졌습니다. 어깨 위로 햇살이 쏟아지고 바람이 스칠 때마다 옆 사람의 옷깃향이 코끝에 스며들었습니다. 그 순간조차도 저는 자꾸만 그 사람을 떠올리고 있었습니다. 시장 안작은 악기점 앞을 지날 때 제 발걸음이 멈췄습니다. 유리창 너머로 걸린 기타들이 보였고 그 현들이 햇빛에 반짝이고 있었습니다. 저는 그 자리에 한동안 서서 창밖을 들여다보았습니다. 주인은 저를 보며 웃었지만 저는 아무 대꾸도 하지 못한 채 고개를 숙이고 말았지요. 발걸음을 떼어내기가 왜 그렇게 힘들었는지 제 스스로도 알 수 없었습니다. 저녁이 되어 집으로 돌아왔을 때 남편은 소파에 앉아 텔레비전을 보며 웃고 있었습니다. 그 모습이 낯설게 느껴졌습니다.
한 집에 살고 수십 년을 함께 해왔지만 어째서 저는 이토록 멀게만 느껴지는 걸까요? 그와 대화할 때는 공허한 울림뿐이었는데 그 낯선 남자의 짧은 말들은 제 마음속 깊은 곳을 흔들어 놓았으니 말입니다. 남편이 제게 말을 걸었지만 저는 제대로 대답하지 못했습니다. 마음속에서는 자꾸만 기타 소리가 흘러나오고 있었습니다. 남편의 목소리는 배경소음처럼 멀어지고 그 사람의 웃음과 눈빛만이 제 안에서 또렷하게 빛나고 있었습니다. 그날 밤 저는 거실 창가에 서서 하늘을 올려다보았습니다. 별빛은 희미했지만 여전히 거기에 있었습니다. 그리고 저는 스스로에게 이렇게 물었습니다. 나는 왜 아직도 그 밤에 머물러 있는 걸까? 대답은 없었지만 심장은 이미 알고 있었습니다. 그날 밤이 제 인생을 갈라놓았다는 것을, 전과 후가 달라졌다는 것을. 남편과 캠핑장에서 돌아온 지 어느덧 보름 가까이 되었답니다. 하지만 제 마음은 아직도 그 밤의 한 장면에 머물러 있었지요. 밥상을 차리면서도, 시장을 걸으면서도, 심지어 세탁기 돌아가는 소리를 들을 때에도 자꾸만 그날 밤 기타 줄이 떨리던 울림이 귓속을 건드렸습니다. 이렇게는 안 되지 않겠어요. 저는 몇 번이고 스스로를 다그쳤습니다. 남편은 여전히 무심했고 집안 공기는 변한 게 없는데 왜 제 마음만 이렇게 흔들리고 있는 걸까요? 어느 날 아침 남편은 출근 준비를 하다가 문득 말했답니다. 다음 주말에도 캠핑이나 갈까? 저는 순간 손에 쥐고 있던 국자까지 떨어뜨릴 뻔했습니다. 캠핑 그 말소리만으로도 제 가슴은 철렁 내려앉고 말았지요. 왜 싫어? 남편은 별 생각 없이 물었지만 저는 대답을 쉽게 하지 못했습니다. 머릿속에서는 이미 수많은 장면이 스쳐가고 있었지요. 별빛, 기타, 불빛, 그리고 그의 눈빛. 저는 억지로 미소를 지으며 고개를 끄덕였습니다. 그래요 뭐. 다녀오지요. 그 말이 제 입술에서 나오는 순간 심장이 크게 요동쳤습니다. 두려움과 기대가 뒤섞인 심장이었지요. 며칠 동안 저는 괜스레 창밖 바람 소리를 더 자주 들었습니다. 창문을 열면 바람이 커튼을 흔들었고 그 바람이 살결에 스칠 때마다 저는 무의식 중에 목덜미를 감싸쥐곤 했습니다. 그의 손길이 닿던 자리가 떠오르기 때문이었지요. 솜털이 바짝 서고 입술이 바짝 마르며 심장은 이유 없이 빨라졌습니다. 저녁 무렵 주방 창으로 붉은 노을이 스며들었습니다. 국을 끓이던 김 사이로 그 붉은 빛이 흔들리자 저는 순간 그날 밤의 작은 등불을 떠올렸습니다. 등불 아래에서 마주했던 눈빛, 손등 위의 전류 같은 스침, 그리고 짧은 입맞춤. 국자가 손에서 미끄러져 바닥에 떨어졌습니다. 쨍그랑하는 소리에 정신을 차렸지만 제 안은 이미 오래전 기억에 잠식당해 있었지요. 밤이 오면 상황은 더 짙어졌습니다. 남편이 잠들고 나면 저는 거실 소파에 앉아 불을 끄고 창밖을 바라보았습니다. 검은 하늘 속 희미한 별빛이 보이면 가슴이 아프도록 죄어왔습니다. 왜 하필 그 밤에 왜 하필 그 사람에게 스스로를 탓하면서도 기억은 더 선명해졌습니다. 그날 이후로 저는 스스로가 낯설게 느껴졌습니다. 예전에는 한 번도 이런 갈등에 빠진 적이 없었는데 50이 넘은 지금 왜 이렇게 금지된 갈망이 저를 흔드는 걸까요? 며칠 뒤 장롱을 정리하다가 또다시 그 기타 피크를 발견했습니다. 가방에 넣어두었는데 어느새 옷가지 사이로 옮겨져 있었지요. 피크를 손에 쥔 순간 손끝이 저릿하게 떨렸습니다. 마치 그것만으로도 그 사람의 숨결이 다시 닿는 듯 했지요. 저는 침대에 앉아 피크를 꼭 쥔 채 오랫동안 움직이지 못했습니다. 눈을 감으면 그날 밤의 공기와 온도, 그리고 죄책감마저 생생하게 살아났습니다. 안 돼. 그만 잊자. 수없이 되뇌었지만 제 몸은 이미 거짓말을 알고 있었습니다. 가슴은 여전히 뜨겁게 뛰었고 입술은 마른 채 떨리고 있었지요. 주말이 다가왔습니다. 남편은 들뜬 얼굴로 차를 점검하고 캠핑 장비를 챙겼습니다. 저는 그의 뒷모습을 바라보며 묘한 감정에 휩싸였습니다. 남편이 등 뒤로 보이는 순간 이상하게도 저는 그에게서 멀리 떨어진 기분만 들었습니다. 함께 같은 차를 타고 같은 곳으로 향하는데도 제 마음은 자꾸만 엉뚱한 곳을 향하고 있었지요. 길을 달리며 라디오에서 흘러나온 옛가요 한 곡이 제 가슴을 울렸습니다.
가사는 달랐지만 멜로디는 마치 그 사람이 기타로 연주하던 곡과 닮아 있었습니다. 순간 저는 창밖을 향해 얼굴을 돌렸습니다. 눈가가 저릿해졌습니다. 남편은 운전에 집중하느라 눈치채지 못했지만 저는 그 노래가 끝날 때까지 숨조차 제대로 쉬지 못했습니다. 캠핑장에 도착했을 때 바람은 지난번보다 더 서늘했습니다. 나무 사이로 스치는 바람이 귓가에 맴돌자 저는 심장이 다시 빠르게 뛰기 시작했습니다. 남편이 텐트를 치는 동안 저는 괜히 주변을 둘러보았습니다. 혹시 하는 마음이었지요. 하지만 당연히 그 사람은 어디에도 없었습니다. 그럼에도 불구하고 제 안에서는 그날 밤의 그림자가 또다시 일어나고 있었습니다. 바람이 불 때마다 목덜미가 서늘해졌고 별빛이 뜨자 심장이 두근거렸습니다. 왜 나는 아직도 이곳에 매여 있는 걸까? 저는 속으로 수없이 물었습니다. 하지만 대답은 나오지 않았습니다. 다만 몸이 정직하게 반응했지요. 손끝의 떨림, 가슴의 두근거림, 숨결의 흔들림. 그날 밤 남편은 술을 마시고 골아떨어졌습니다. 저는 혼자 캠핑하우스 안에 앉아 창문을 열었습니다. 별빛이 차갑게 쏟아져 들어왔습니다. 그리고 저는 알았습니다. 이 길의 끝에 무엇이 기다리고 있는지 지금은 알 수 없지만 분명 제 삶은 이미 예전과 달라지고 말았다는 것을요. 캠핑에서 돌아온 지 또다시 여러 날이 흘렀습니다. 그러나 제 마음은 여전히 그날 밤에 머물러 있었답니다. 집안의 공기는 변한 게 없었는데 제 속만 달라져 있던 것이지요. 남편은 언제나처럼 저녁을 먹고 소파에 앉아 텔레비전을 보다가 잠이 들었고 저는 조용히 그 곁을 지켰습니다. 그런데도 제 마음은 남편 곁이 아니라 멀리 별빛 가득한 숲속을 향하고 있었답니다. 라디오에서 흘러나오는 낡은 가요 한 곡이 귓가에 스쳤습니다. 순간 저는 심장이 쿵 내려앉는 듯 했습니다. 그날 밤 기타 줄을 타고 흐르던 선율과 너무나 닮아 있었기 때문이지요. 남편은 무심히 채널을 돌렸지만 저는 이미 숨을 고르지 못하고 있었습니다. 노랫말 하나하나가 제 안에 켜켜이 쌓인 갈망을 흔들어 깨우고 있었답니다. 어느 날은 장을 보러 나가다 바람에 흩날리는 은행잎이 제 뺨을 스쳤습니다. 그 순간조차도 저는 그 사람의 손길을 떠올리고 말았습니다. 솜털이 바짝 서고 숨결이 가빠지며 입술이 저절로 떨리던 순간들. 몸이 먼저 기억하는 것은 잊으려 해도 잊히지 않는 법이더군요. 저는 길가에 잠시 멈춰 서서 한동안 눈을 감고 있었습니다. 이러면 안 되지 않겠어요. 수없이 속으로 다짐했지만 다짐은 바람처럼 흩어지고 말았습니다. 며칠 뒤 저는 장롱 속에서 다시 그 기타 피크를 꺼내 들었습니다. 손끝에서 느껴지는 차가운 감촉이 곧장 뜨거운 기억으로 변해 제 몸을 흔들었습니다. 저는 거실 소파에 앉아 오랫동안 그 피크를 굴려보았습니다. 그러자 저도 모르게 입술이 젖어들고 숨소리가 거칠어졌습니다. 마치 그날 밤 다시금 그의 숨결과 얽히는 듯 했지요. 당신 때문에 벌써 젖어버렸어. 그날 제 입술 사이로 흘러나온 속삭임이 그대로 다시 살아났습니다. 저는 눈을 질끈 감으며 손바닥을 움켜쥐었습니다. 하지만 심장은 이미 제 말을 배반하듯 뜨겁게 뛰고 있었답니다. 남편과 마주 앉아 저녁을 먹는 순간조차도 제 머릿속에는 다른 장면들이 겹쳐졌습니다. 숟가락을 들면 그 사람의 굵은 손이 떠올랐고 국을 뜨는 순간에도 낮은 숨결이 귓가를 스쳤습니다. 남편이 건넨 대화는 공허하게 허공에 흩어졌고 저는 겨우 대답을 흘려보냈습니다. 무슨 생각해? 남편이 묻자 저는 부랴부랴 고개를 저었습니다. 아무것도 아니에요. 그러나 제 안은 이미 다른 세상을 바라보고 있었답니다. 깊어지면 저는 더는 숨길 수 없었습니다. 이불 속에 몸을 파묻고 그날 밤의 장면들을 되새기며 혼자 몸을 웅크렸습니다. 심장이 빨라질수록 숨이 막혔고 몸은 솔직하게 반응했습니다. 목덜미를 스치던 거친 숨결, 입술에 얹힌 뜨거운 무게, 허벅지를 따라 내려가던 전류 같은 떨림. 저는 이불을 꽉 쥐고 눈을 감았습니다. 죄책감이 들었지만 그 순간만큼은 갈망이 더 컸습니다. 나는 왜 아직도 살아있는 걸까? 그 답을 찾는 듯한 갈망이 제 몸을 휘감고 있었답니다. 어느 날 남편이 무심히 말했습니다. 다음엔 혼자라도 캠핑 다녀오지 그래.
당신이 좋아하잖아. 그 말이 제 귀에 박히는 순간 저는 가슴이 철렁 내려앉았습니다. 혼자 캠핑. 그 말이 어쩌면 제 운명의 갈림길처럼 들렸습니다. 남편은 별 생각 없이 던진 말이었겠지만 제 마음은 이미 결정을 향해 기울고 있었습니다. 혼자라면 다시 만날 수도 있지 않겠어요? 그 순간 심장이 세차게 뛰며 제 안 깊숙이 숨어있던 욕망이 고개를 들었습니다. 저는 두 손으로 얼굴을 감싸 쥐며 눈을 감았습니다. 그러나 입술은 미세하게 떨리고 있었고 숨은 점점 더 뜨거워지고 말았습니다. 그날 밤 저는 결심했습니다. 남편이 출근한 어느 날 혼자서라도 다시 캠핑을 가보리라. 그곳에 그가 있든 없든 저는 그 밤을 다시 마주해야만 할 것 같았습니다. 기억은 덮어두면 사라지지 않습니다. 오히려 덮어둘수록 더 강렬하게 되살아나고 말지요. 저는 가방 안에 기타 피크를 넣었습니다. 그것이 제 유일한 이정표처럼 느껴졌습니다. 손끝에 닿은 그 작은 조각이 다시금 제 삶을 바꿀 열쇠가 될지도 모른다는 예감이 들었답니다. 남편이 무심히 던진 말이 제 마음속에 불씨처럼 남아 있었답니다. 혼자라도 캠핑 다녀오지 그래. 당신이 좋아하잖아. 그날 이후로 저는 그 말을 붙잡고 며칠을 뜬 눈으로 지냈습니다. 잊어야 한다고, 이미 지난 일이라고 수없이 다그쳤지만 제 마음은 고집스럽게 그 밤에 매달려 있었지요. 결국 저는 결심을 하고 말았습니다. 혼자라도 다시 가보자. 그곳에 그가 없을지라도, 아니면 있다 하더라도 저는 다시 그 자리에 서야 한다고 생각했습니다. 아침 햇살이 거실에 가득 번지는 날 저는 작은 가방 하나를 꾸렸습니다. 남편이 출근한 후라 집안은 고요했고 저희 손길만 분주했지요. 의도적으로 짐을 최소한으로 줄였습니다. 옷 몇 벌, 세면 도구, 그리고 무엇보다도 기타 피크 하나를 넣었지요. 그 작은 조각이 제 발걸음을 이끌 이정표처럼 느껴졌습니다. 차에 올라 시동을 거는 순간 제 심장은 이미 빠르게 뛰기 시작했습니다. 마치 금지된 약속을 향해 달려가는 도망자 같았지요. 핸들을 잡은 손바닥에는 땀이 차올랐고 눈앞에 펼쳐지는 도로는 마치 새로운 세상으로 이어지는 길 같았습니다. 평창으로 향하는 길, 양옆으로 펼쳐진 산등성이와 강줄기가 눈에 들어왔습니다. 바람에 스치는 나무들이 일제히 손짓하는 듯했고 그 바람 소리에 저는 자꾸만 그의 낮은 목소리를 겹쳐 듣게 되었습니다. 라디오에서는 우연히 옛가요 한 곡이 흘러나왔는데 가사 한 줄 한 줄이 그날 밤의 회상을 찔러내렸습니다. 별 하나의 추억을 담고. 그 노랫말에 저는 순간적으로 핸들을 더 꽉 잡았습니다. 눈시울이 뜨거워졌고 입술이 바짝 말라붙었습니다. 차창을 내려 바람을 들이마시며 애써 심장을 가라앉혔지만 갈망은 더 짙어지고 말았답니다. 캠핑장에 도착했을 때 공기는 지난번보다 더 서늘했습니다. 관리소 옆을 지나며 예약한 사이트를 확인하니 마침 저번에 묵었던 곳과 가까운 자리였습니다. 저는 순간 심장이 멎는 듯 했습니다. 혹시라도 하는 마음이 일어났지요. 그러나 곧 스스로를 다그쳤습니다. 우연은 두 번 일어나지 않는다. 그가 여기에 있을 확률은 없을 것이다. 그럼에도 불구하고 제 눈은 계속해서 주변을 살피고 있었습니다. 다른 텐트, 캠핑하우스, 이웃 사이트의 사람들, 아이들과 웃는 가족들, 혼자 와서 책을 읽는 청년, 부부로 보이는 이들. 그러나 그의 모습은 보이지 않았습니다. 저는 괜스레 안도하면서도 동시에 허탈해졌습니다. 없구나. 역시 없지. 그 사실이 안도와 실망을 동시에 불러왔습니다. 짐을 풀고 자리에 앉으니 고요한 산속의 바람이 귀를 스쳤습니다. 그 순간조차도 저는 그날 밤의 기억을 떠올렸습니다. 기타 현을 튕기던 손끝, 불빛 아래에서 마주했던 눈빛, 입술에 스치던 짧은 떨림. 나는 왜 아직도 이곳에 매여 있는 걸까? 스스로에게 묻고 또 물었습니다. 그러나 대답은 나오지 않았습니다. 다만 심장만이 정직하게 뛰고 있었지요. 해가 저물자 별빛이 하나둘 고개를 내밀었습니다. 어둠이 짙어지자 숲속의 풀벌레 소리가 다시금 귓가를 채웠습니다. 저는 캠핑하우스 안에 앉아 창문을 열었습니다. 차가운 공기가 스며들었고 가슴이 죄어왔습니다. 그때 아주 멀리서 희미하게 기타 소리가 들려왔습니다.
순간 저는 숨이 막히는 듯 했습니다. 귓속에서 심장이 쿵쿵 울리며 손끝이 저절로 떨렸습니다. 설마. 저는 자리에서 벌떡 일어나 창문을 열어젖혔습니다. 멀리 어둠 속에서 작은 불빛 하나가 깜박이고 있었지요. 그 불빛 곁에서 분명 누군가 기타를 치고 있었습니다. 심장은 이미 대답을 알고 있었습니다. 그날 밤 저는 창문을 활짝 열고 바람을 들이마셨습니다. 숲속의 공기는 차갑게 내려앉았고 풀벌레 소리는 고요를 더 깊게 만들고 있었지요. 그런데 그 순간 제 귓가에 아주 낯익은 떨림이 스쳐 지나갔습니다. 기타 줄을 퉁기는 소리였답니다. 처음에는 제 착각이라 생각했습니다. 이건 분명 내 마음이 만든 환영일 거야. 그렇게 스스로를 다그쳤지만 소리는 점점 더 분명해졌습니다. 멀리 어둠 속에서 작은 불빛이 깜박이며 흔들리고 있었지요. 저는 숨을 삼키며 창가에 매달리듯 서 있었습니다. 심장이 쿵쿵 울려 마치 몸 전체가 북처럼 울리는 것 같았답니다. 아니야, 설마 또다시. 그러나 제 발걸음은 이미 문을 향해 움직이고 있었습니다. 몸이 먼저 알아채고 있었지요. 조심스레 문을 열고 밖으로 나섰습니다. 자갈이 달그락 소리를 내며 발밑에서 울렸고 숲의 냄새가 더욱 진하게 몰려왔습니다. 한 발 한 발 다가갈수록 기타 소리는 더 또렷해졌습니다. 그리고 마침내 불빛 곁에 앉아있던 사람을 보게 되었습니다. 그는 여전히 기타를 무릎에 얹은 채 고개를 숙이고 있었습니다. 등불이 그의 옆얼굴을 비추며 그날 밤과 똑같은 그림자를 만들고 있었지요. 저는 숨이 멎는 듯 서 있었습니다. 한참이나 움직이지 못한 채 그를 바라보고만 있었답니다. 그가 고개를 들었습니다. 순간 우리의 시선이 다시 마주쳤습니다. 오셨군요. 그의 목소리는 낮고 담담했지만 어딘가 떨림이 묻어 있었습니다. 저는 대답을 하지 못했습니다. 목구멍이 꽉 막혀 겨우 작은 숨결만 흘러나왔습니다. 한참 후에야 겨우 말이 나왔지요. 정말 여기 계셨군요. 그는 미소 지으며 고개를 끄덕였습니다. 기대하지 않으셨던 것 같은데. 예, 저는 오히려 기대하지 않으려고 했답니다. 제 목소리는 떨리고 있었고 손끝도 덜덜 떨려 내려오고 있었습니다. 그는 기타를 옆에 내려놓으며 손짓했습니다. 앉으시지요. 오늘 밤도 바람이 차가우니. 저는 조심스레 그의 곁에 앉았습니다. 불빛이 제 얼굴을 비추자 저는 부끄러워 고개를 숙였습니다. 심장은 여전히 제 의지를 배반하고 요동치고 있었습니다. 그는 잠시 아무 말도 하지 않았습니다. 불빛이 깜박이며 서로의 숨결을 은근히 비추고 있었지요. 바람이 지나갈 때마다 등불의 불꽃이 흔들렸고 그 흔들림만큼 우리의 마음도 흔들렸습니다. 그가 먼저 입을 열었습니다. 지난번 이후로 다시는 뵙지 못할 줄 알았습니다. 저는 그 말에 심장이 쿵 내려앉았습니다. 지난번 그 밤. 그 말 한마디로 모든 기억이 다시 살아났습니다. 저도 그렇게 생각했지요. 그래서 오히려 오늘 이 자리에 온 제 자신이 무섭습니다. 그는 잠시 저를 바라보다가 낮게 웃었습니다. 무섭다는 건 여전히 살아있다는 뜻이겠지요. 그 한마디가 제 가슴을 세차게 두드렸습니다. 살아있다. 그 말은 그날 밤 제가 처음으로 느꼈던 떨림과 똑같았답니다. 그는 작은 병맥주 2개를 꺼내어 제 앞에 놓았습니다. 한잔 하시지요. 추억은 차갑게 덮어두면 더 뜨겁게 되살아나는 법이니까. 저는 병을 받아 들었지만 손끝이 부들부들 떨려 병마개조차 쉽게 열지 못했습니다. 그는 제 손에서 병을 가져가 부드럽게 열어주었습니다. 그 순간 그의 손등이 제 손등에 스쳤습니다. 짧은 접촉이었지만 온몸에 전율이 번져나갔습니다. 우리는 잔을 부딪히지 않고 그저 동시에 병을 들어 조용히 한 모금 마셨습니다. 맥주가 목을 타고 내려갈 때 그 차가움이 곧바로 심장을 달구었습니다. 당신은 왜 다시 오셨습니까? 그의 물음에 저는 오래 머뭇거리다가 겨우 대답했습니다. 모르겠습니다. 다만 제 마음이 이곳을 향해 자꾸만 끌려왔습니다. 다시는 만나지 못할 거라 했는데 결국 여기 와서 또 당신을 보고 말았지요. 그는 눈을 감았다가 천천히 떴습니다. 그리고 낮게 대답했습니다. 저도 그랬습니다.
이곳에 다시 오면 혹시라도 당신을 볼 수 있지 않을까. 그런 바보 같은 생각을 했습니다. 그 말이 제 귀에 꽂히는 순간 눈물이 핑 돌았습니다. 저는 고개를 돌려 눈물을 감추려 했지만 불빛에 비친 눈가의 반짝임을 그는 이미 보고 말았겠지요. 우리는 오래도록 말없이 술을 마셨습니다. 그러나 말없이도 서로의 마음을 읽을 수 있었습니다. 불빛 사이로 흘러드는 숨결, 손끝의 떨림, 가슴의 고동이 모든 것을 말해주고 있었으니까요. 그는 조심스럽게 제 쪽으로 몸을 기울였습니다. 오늘도 별빛이 밝군요. 그 말이 끝나자 저는 눈을 들어 하늘을 바라보았습니다. 수많은 별이 밤하늘에 가득했습니다. 그리고 그 순간 저는 깨달았습니다. 이 사람과 함께 보는 별빛은 남편과 함께 본 그 어떤 풍경보다도 더 선명하다는 사실을요. 심장이 뜨겁게 뛰었고 손끝은 더 이상 떨림을 숨기지 못했습니다. 그는 조심스럽게 손을 내밀었습니다. 그리고 제 손등 위에 아주 가볍게 손바닥을 얹었습니다. 그 순간 숨이 막힐 만큼 뜨거운 감각이 몸을 타고 퍼졌습니다. 저는 눈을 감고 숨을 고르며 속삭였습니다. 이러면 안 되지 않겠어요. 그는 대답하지 않았습니다. 다만 제 손등 위에 얹은 손바닥을 조금 더 단단히 눌러주었지요. 그것만으로도 충분한 대답이었답니다. 그 밤 우리는 말없이 서로의 손끝과 숨결만으로 대화를 이어갔습니다. 별빛이 머리 위에서 흘러내리고 바람이 숲을 흔들며 작은 등불이 우리 둘을 감싸고 있었습니다. 그리고 저는 알았습니다. 나는 이미 다시 선을 넘어버리고 말았다는 것을. 그의 손길이 제 손등을 덮은 순간 저는 숨을 고르지 못하고 말았답니다. 심장은 귀에까지 울려 퍼지는 듯했고 숨결은 짧고 거칠어져 버렸지요. 마치 젊은 시절 첫사랑과 마주했을 때처럼 제 안은 온통 떨림뿐이었습니다. 이러면 안 된다. 저는 속으로 수없이 중얼거렸습니다. 하지만 입술은 닫혀 있었고 손끝은 오히려 그 온기를 놓치지 않으려는 듯 움찔 움켜쥐고 있었지요. 그는 아무 말도 하지 않았습니다. 불빛 속에서 고요히 저를 바라보며 그저 제 손을 꼭 잡아주고 있었답니다. 그 단순한 행위가 어쩌면 수천 마디의 말보다 더 강렬하게 제 가슴을 흔들어 놓았지요. 우리는 그렇게 한참을 앉아 있었습니다. 바람은 잦아들었다가 다시 불었고 등불의 불꽃은 흔들리다 잠시 안정되곤 했습니다. 그 사이사이에 우리의 마음도 요동치며 조금씩 가까워지고 있었지요. 맥주가 반쯤 비워질 무렵 그는 조용히 입을 열었습니다. 당신을 다시 보게 될 줄은 정말 몰랐습니다. 지난번 이후로 저는 여러 번 마음을 접으려 했습니다. 그런데도 결국 이곳으로 돌아와 버렸지요. 그의 고백은 낮고 담담했지만 제 가슴에는 벼락처럼 내려앉았습니다. 저도 그랬습니다. 다시는 오지 말자, 잊자 그렇게 다짐했는데 결국 발길이 여기까지 이끌고 오고 말았답니다. 제 목소리는 떨렸습니다. 그러나 그 떨림마저도 솔직한 제 심정이었지요. 그는 제 말을 듣고 한참 동안 침묵하다가 낮은 웃음을 흘렸습니다. 이런 걸 운명이라고 부르는 게 아닐까요? 저는 그 말을 부정하고 싶었지만 제 심장은 이미 대답을 내리고 있었습니다. 이 만남은 우연이 아니라 필연이었다고. 그 순간 바람이 세차게 불어등불 불꽃이 크게 흔들렸습니다. 제 어깨가 움찔 떨리자 그는 천천히 담요를 제 어깨 위로 걸쳐 주었습니다. 담요에는 그의 체온과 옷깃의 향이 묻어 있었습니다. 그 향기가 제 폐 속으로 깊숙이 스며들자 저는 숨을 오래 내쉴 수밖에 없었습니다. 춥지 않으십니까? 그가 낮게 물었습니다. 예, 그런데 추위 때문이 아니라 제 마음이 흔들려서 그렇답니다. 저도 모르게 입술에서 흘러나온 말에 스스로 놀라고 말았습니다. 그러나 이미 말을 돌이킬 수는 없었지요. 그는 제 어깨에 담요를 더 단단히 여며 주었습니다. 그리고 아주 조심스럽게 제 볼선을 따라 손가락을 한번 스쳤습니다. 그 짧은 접촉에 저는 온몸이 화르르 달아오르는 것을 느꼈습니다. 심장은 더 거세게 뛰었고 숨결은 불안할 만큼 가빠졌습니다. 저는 눈을 감아버렸습니다. 눈을 감으면 오히려 더 선명해졌습니다. 그의 손길, 숨결, 그날 밤의 떨림. 이제 그만 멈춰야 하지 않겠어요. 제가 힘겹게 속삭이자 그는 대답 대신 제 손목을 가볍게 쥐었습니다.
그 손길은 강하지 않았습니다. 그저 제 도망을 붙잡는 정도였지요. 그러나 그 부드러움 속에서 오히려 더 단단한 의지가 느껴졌습니다. 저는 결국 눈을 뜨고 그를 바라보았습니다. 그의 눈동자에 별빛이 가득 담겨 있었습니다. 그 눈빛을 보는 순간 저는 더는 피할 수 없다는 걸 깨달았습니다. 그는 천천히 몸을 기울였습니다. 우리의 숨결이 섞이기 시작했습니다. 그 거리는 너무 가까워 조금만 움직이면 입술이 닿을 듯 했지요. 저는 떨리는 목소리로 속삭였습니다. 이러다 들키면 어쩌려고 그러십니까? 그는 낮게 웃으며 대답했습니다. 세상이 알지 못해도 됩니다. 오늘 밤은 우리만의 세상이니까요. 그 순간 저는 모든 저항을 내려놓고 말았습니다. 그리고 우리는 다시금 입술을 포개고 말았답니다. 떨리는 입맞춤은 짧고 조심스러웠습니다. 그러나 곧 깊어졌습니다. 그의 숨결이 제 입술을 덮고 제 숨결은 떨리며 그의 가슴에 부딪혔습니다. 담요가 어깨에서 흘러내리며 바닥을 스쳤고 그 소리가 우리만의 비밀스런 리듬처럼 들렸습니다. 저는 그의 어깨에 손을 얹었습니다. 어깨 너머로 전해지는 단단한 온기가 손바닥을 타고 가슴까지 번졌습니다. 심장이 미친 듯 뛰었고 입술 사이로 새어나오는 신음이 스스로 낯설게 들렸습니다. 안 돼, 그런데 멈출 수가 없네요. 저는 입술 사이로 그렇게 속삭이고 말았습니다. 그는 대답하지 않았습니다. 다만 더 뜨겁게, 더 깊게 저를 끌어당겼습니다. 그 밤, 우리는 별빛 아래에서 다시금 서로의 존재를 확인했습니다. 죄책감이 가슴을 파고들었지만 갈망은 그보다 더 강했습니다. 저는 알았습니다. 이제 나는 완전히 이 사람에게 빠져버리고 말았다는 것을. 캠핑장에서 그와 다시 마주한 그날 밤 이후 저는 집으로 돌아와도 평온할 수가 없었답니다. 남편은 아무것도 눈치채지 못한 듯 여전히 저녁마다 소파에 누워 텔레비전만 바라보았지요. 하지만 저는 식탁에 앉아 숟가락을 들고도 국을 끓이며 냄비를 저으면서도 온통 그의 얼굴과 목소리, 그 숨결만 떠올리고 있었습니다. 라디오에서 흘러나오는 노랫말 하나에도 가슴이 덜컥 내려앉았습니다. 별빛이라는 단어만 들어도 저는 그와 다시 마주한 순간으로 돌아갔습니다. 손끝이 떨리고 입술이 바짝 말라붙었습니다. 며칠 동안은 억지로라도 잊으려 했습니다. 장을 보러 가서도 창문을 열고 빨래를 널면서도 마음을 다잡으려 했습니다. 하지만 바람이 스칠 때마다, 불빛이 흔들릴 때마다 저는 그날 밤을 떠올리지 않을 수 없었습니다. 한 번은 주방 창가에 서서 노을을 보다가 눈물이 왈칵 쏟고 말았지요. 이유를 설명할 수는 없었습니다. 그저 제 안의 허전함과 갈망이 한꺼번에 밀려나와 눈물을 멈출 수가 없었답니다. 남편이 방에 있어 다행이었습니다. 그렇지 않았다면 뭐라 변명해야 했겠습니까? 결국 저는 스스로를 속일 수 없다는 걸 깨달았습니다. 제 마음은 이미 그의 쪽으로 기울어져 있었던 것입니다. 죄책감이 들었지만 갈망은 그보다 더 강했습니다. 다시는 만나지 말자. 한 번만 더. 두 마음이 밤마다 서로 싸웠습니다. 그러나 새벽녘이 되면 늘 한쪽이 이기고 말았습니다. 그를 다시 보고 싶다는 마음이었지요. 남편이 주말에 친구들과 골프 약속을 잡고 나간 날, 저는 다시 가방을 꾸렸습니다. 옷 몇 벌, 작은 세면 도구, 그리고 무엇보다도 그의 흔적 같은 기타 피크 하나를 챙겼습니다. 차에 올라타자마자 심장이 미친 듯 뛰었습니다. 마치 도망자처럼 두근거리며 평창으로 향하는 길을 달렸습니다. 창밖으로 스치는 산과 강은 저를 향해 손짓하는 듯했고 라디오에서 흘러나온 노래 한 줄은 제 가슴을 찌르듯 파고들었습니다. 캠핑장에 도착했을 때 저는 숨을 고르며 주위를 둘러보았습니다. 낯선 텐트들과 아이들 웃음소리가 들렸지만 제 시선은 자꾸만 한쪽으로 향했습니다. 그리고 마침내 저 멀리서 작은 등불 하나가 깜박이는 걸 보았습니다. 심장이 멎는 듯 했습니다. 발걸음이 저절로 그쪽으로 향했습니다. 그는 여전히 그 자리에 있었습니다. 기타를 옆에 두고 앉아있던 그는 저를 보자 미소를 지었습니다. 오셨군요. 그 한마디에 제 모든 다짐은 무너져 내렸습니다. 우리는 아무 말도 하지 않고 오래도록 서로를 바라보았습니다. 바람이 숲을 스쳤고
별빛이 머리 위에 가득 흘러내렸습니다. 그리고 결국 우리는 다시 가까워지고 말았습니다. 그의 손길이 제 손등을 덮었고 그의 숨결이 제 목덜미에 닿았습니다. 저는 떨리는 숨을 고르며 속삭였습니다. 이번엔 정말 안 되지 않겠어요. 그는 대답 대신 제 어깨를 끌어당겼습니다. 그리고 우리의 입술은 다시 겹쳐졌습니다. 그날 밤 우리는 더 이상 도망치지 않았습니다. 지난번보다 더 솔직했고 더 간절했습니다. 죄책감이 파도처럼 몰려왔지만 갈망은 그보다 더 뜨겁게 제 몸을 휘감았습니다. 별빛 아래 바람 속에서 등불의 불꽃이 우리를 감싸고 있었습니다. 그리고 저는 알았습니다. 이제 나는 결코 돌아갈 수 없는 길 위에 서고 말았다는 것을. 그의 손길이 제 어깨를 끌어당겼을 때 저는 잠시 몸을 움찔했답니다. 머리로는 안 된다고 수없이 외치고 있었지만 가슴은 이미 다른 길을 가고 있었던 것이지요. 담요가 미끄러져 내려와 바닥에 닿는 소리가 들렸고 그 소리와 함께 제 마지막 망설임마저 바닥으로 떨어지고 말았답니다. 입술이 닫혀 숨이 막히는 듯했지요. 처음엔 짧고 조심스러운 입맞춤이었지만 이내 더 깊어졌습니다. 그의 숨결이 제 볼을 따라 흘렀고 제 호흡은 자꾸만 짧아지고 거칠어졌습니다. 손끝이 떨려 그의 옷깃을 움켜쥐고 말았지요. 이러면 정말 안 되지 않겠어요. 제가 힘겹게 속삭였지만 그 말끝은 이미 그의 입술에 묻혀 사라지고 말았습니다. 별빛이 머리 위로 흘러내리고 바람은 숲 사이를 헤치며 우리 곁을 스쳤습니다. 등불의 불꽃이 흔들리며 벽에 그림자를 만들었는데 그 그림자마저도 서로에게 매달린 우리 모습 같았습니다. 그의 손길은 거칠지 않았습니다. 오히려 너무나 조심스러워서 그 부드러움 속에서 더 뜨거운 갈망이 느껴졌습니다. 어깨를 감싸던 손길이 천천히 등을 따라 내려오자 저는 숨을 삼키며 눈을 감았습니다. 온몸에 전류가 흐르는 듯 피부가 한껏 예민해졌습니다. 우리는 더 이상 말하지 않았습니다. 말은 필요하지 않았지요. 대신 서로의 호흡과 떨림으로 대화했습니다. 그는 내 뺨을 가만히 쓰다듬었고 저는 그의 가슴에 이마를 기댔습니다. 심장이 두근거리는 소리가 귀에 직접 닿았습니다. 그 박동이 내 박동과 같은 리듬으로 울리고 있었지요. 시간이 얼마나 흘렀는지 알 수 없었습니다. 몇 분이었는지, 몇 시간이었는지, 오직 심장과 숨결만이 세상의 시계를 대신하고 있었습니다. 문득 바람이 강하게 불어 등불 불꽃이 크게 흔들렸습니다. 순간 저는 정신을 차린 듯 몸을 물렸습니다. 정말 이래서는 안 됩니다. 집으로 돌아가면 나는 또 죄책감에 무너지고 말 거예요. 그는 잠시 저를 바라보다가 낮게 대답했습니다. 죄책감은 내일의 몫으로 남겨둡시다. 오늘은 지금은 살아있는 우리의 몫이지요. 그 말은 위험했지만 동시에 너무도 달콤했습니다. 제 마음은 또다시 흔들리고 말았습니다. 결국 저는 다시 그에게 안겨버렸습니다. 그의 품은 뜨겁고 단단했습니다. 저는 눈을 감고 한동안 그 품 속에 머물렀습니다. 숨결이 섞이고 심장이 맞부딪히며 시간이 멈춘 듯 했습니다. 내일이 두렵습니다. 제가 속삭이자 그는 제 머리칼을 쓰다듬으며 대답했습니다. 내일이 두렵다는 건 오늘이 그만큼 강렬하다는 뜻일 겁니다. 그 대답은 위험했지만 동시에 위로가 되었습니다. 그날 밤 우리는 더 깊이 서로에게 빠져들었습니다. 말 한마디, 손길 하나, 숨결의 떨림 하나가 모두 새로운 약속처럼 느껴졌습니다. 죄책감은 여전히 가슴을 파고들었지만 그보다 더 강한 것은 살아있음의 실감이었습니다. 별빛 아래 바람 속에서 우리는 더 이상 도망치지 않았습니다. 새벽녘 숲이 고요해지고 새소리가 들려오기 시작했을 때 저는 그의 곁에서 눈을 떴습니다. 등불은 이미 꺼져 있었고 희미한 새벽빛이 창으로 스며들고 있었습니다. 그의 얼굴은 고요했고 눈가에는 지난밤의 열기가 아직 남아있는 듯 보였습니다. 저는 한참 동안 그 얼굴을 바라보았습니다. 그리고 깨달았습니다. 나는 이제 돌아올 수 없는 길에 서고 말았구나. 캠핑장을 떠나 집으로 돌아오는 길, 제 마음은 무겁고도 가벼웠습니다. 남편은 아무것도 모른 채 일상으로 돌아갈 것이고 저는 또다시 겉으로는 평범한 아내의 얼굴을 하게 될 것입니다. 그러나 제 안은 이미 달라져 있었습니다.
차창 밖으로 스쳐가는 풍경마다 그의 목소리와 눈빛이 겹쳐 보였습니다. 손끝이 떨리고 입술이 말라붙었습니다. 저는 알았습니다. 이제 나는 멈출 수 없다.